আমি কিতা করতাম? আমারে খাইলা চিবাইয়া। ইতা কি জাত মাত? আমি সময় কইছিলাম না নি? আমার কথা কুন্তা হুনছো না? বেটির লক্ষ্মী বৌমা, দেখছো নি? অখন বাদ দিলে, পেটর ভুকে আমার পেটে জ্বলে। বেশি পেটো ভুকে যদি ধরো, তাহলে তা হাতা খা। আমারে আর সাতাইছ না। কাইল মাদান থাকি আমার ফুয়া গুতা উপাস। একটু সুন্দর করি ভাবতা পারো না নি? আসলে সব দুষও আমার। একটা খাল সাপরে বিচার করিয়া আমার জীবনে আমি সব হারাইলাম। না বা বাবা, সব দুষ তুমার বড় ফুয়ার। এ যদি ইতা করতে না, তে আমরা আজকে রাস্তার উকিলেই না। অত পাকনামি করিস না। গরম মুড়ি আছে, গিয়া খাগি চাইট্টা। আফজল, ওনে, ভাইয়ে তোর লাগি মজা আনছে। দেখছো নি, আমার শুনাই তো আমার লাগি মজা আনছে, কে কানছে? ওটা। তুমি জানো মজা দেখো। এ কিতা বাজার নি? পয়সা হয়ে যাবে। মাইজি গো, ইনো মাছ তরকারি সবতা আছে। ও বা, পয়সা আর কই দিতাম। অউ যে শফিকুল ভাই আছইন না নি, তান ওয়ার্কশপো আমি কাম ধরছি, মাসো 8000 টেকা বেতন। তুই ওয়ার্কশপো কাম করতে? তুই ইতা কাম পারবে নি বেটা? কেনে পারতাম না গো মাই, আমি বেটা নায় নি, আমার শরীলো তো শক্তি আছে। বুঝছি, শক্তি? ই কিতা করছত রে পুত? ইতা সবতা আমার কারণে অইছে রে বাবা। না বাবা, তুমার কারণে না, ইতা সবতা অইছে আমার কারণে। আমি যদি জাগা সম্পত্তি যদি বেচতাম না, আজকে আমরা ই পরিস্থিতিত থাকি না। আমি তুমার তনে ক্ষতি করিলিছি বাবা। না রে পুত, আমি ভুল মানুষরে বিশ্বাস করিয়া আমি দুইটা ফুয়ার জীবন নষ্ট করিলিছি। দেখো তো মাইজি, বেটা যে খালি কান্দন। ও বাবা, মাইজি, তুমি তো যদি না নি আমার লগে থাকো না নি, আমার সম্পত্তি লাগতো না। জানি তো নাই তো। ওরে ভাই, দুনিয়াত তো সবচেয়ে বড় সম্পদ অইলো গি মা আর বাপ। বাবা, মাইজি গো, আমার লাগি দোয়া করিও। ইনশাআল্লাহ নি, আল্লায় একদিন আমরার দিন ফিরাইবা গো। বাবারে, তুমরা আমারে মাফ করি দিলে, মাফ করি দিলে। দেখিও, ই বেটির কুনুদিন সুখ অইতো না। অইছে, অভিশাপ দেওয়ার দরকার নাই। আয় রে পুত, আমরা মা আর ফুয়ায় ঘরো গিয়া রান্ধি। এ মাইজি, আইও। ইয়াল্লা, ও বা, আমি তো তুমার ঔষধ আনতাম ভুলি গেছি, আমি ঔষধ লই যাই। আরে লাগতো না বেটা, ও বেটা। হায় রে হায়, হায় রে পাগল ফুয়া রে। ঔষধ অখন লাগলো না রে। বইন গো, এক মোবাইল লইয়া দিছো। কত জাতর তিলিসমাত গো বইন মোবাইলর ভিতরে। ওই যে তুই আর বুঝলাইস না। আমারে টিপা দে, আমারে টিপা দে। টিপাইলাম বা, অত সময় কেনে টিপাইলা? আতাই রে খালি, ও, টিপা। ও আচ্ছা। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। বেগাইরার বাইচ্চা, বেগাইরার বাইচ্চা, বাপর লগে গানো তাল দে, দূর যা। আব্বা, তুমার লগে ভাইসাবরে রাখি রাখি জানি, তানরে একবারে তেবিতলা বানাইছো। এ এমনি তেবিতলা, ও নানা বাড়ির হকলতা পাইছে, অষ্টগুনি খায়। ঘরো কেউ আছো নি বা? সেগু আইও। আমি কি বলিব আর? বাবা, মমতাজ আলী। পরর দলে বাজাও তালি আর তুমার নাম মমতাজ আলী। ই, কিতা রে বুঝো, কিতা বুঝাইতা চাইলা আমারে? ওবা, বুঝরায় না নি? তুমি তো অখন হুরু নায়, ফকির অখন সাঙ্গো। এ বেটা, তুই কম মাতছাই। তোর বাপে ওলা বেশি মাততো। বেশি মাততে মাততে দাঁত হকলটি পড়ছে। ওবা, মেম্বার। ওই যে কইরা পরর দনে দনি, আমার নাম মন্তাজ আলী। ইতা ভুল কথা কইছো মিয়া। আমার ফুরির অইলে আমার নানি, কতদিন বাদে হকলতা একবারে নামে দস্তখতে সিগনেচারে দলিলো মন্তাজ আলীর নাম উঠবো। কতদিন পরে এমনু আমার হকলতা, এর বাদে আমার লাগকার। এরা হুনো, কম মাতো। কটাই চাচায় বিশ্বাস করিয়া, তান ফুয়ার বউ, মানে তুমার ফুরিরে পুরা সম্পদ লেখিয়া আইছইন। তুমার ফুরি অউ বিশ্বাসঘাতকতা কিলা করলো? এরে মেম্বার, আইছলায় আমার বাড়িত, চাইতাম সম্মানে ফুরিরে দেওয়াইয়া ট্যাং কাবাইতাম। অখন যে টানাইল টানাইল মাত মাতরায় রে বাবা, গরম পানি জানে করে কাবাই দিতাম, বুঝছো নি? আরে বাবা, ইতা বিশ্বাসঘাতকতা না, ইতা তকদিরর খেলা, ভাগ্য দিছে, নানি ঘুমাইছি, নানি বাবা। ও মেম্বার সাব, তুমি তো দেখি বড় টানাই টানাই মাতো। আমরা কিন্তু অখন আর চুর নায়। আমার বইন প্রচুর পয়সার মালিক। অউ দেখউক্কা অ্যান্ড্রয়েড ফোন কিনিয়া দিছে আমারে। আমরা অখন সম্মানী ব্যক্তি। দেখরা নানি বাবায় গান গাইরা, আর আমি বইয়া বইয়া তাল দিরাম। দূর আল্লাহ, আল্লাহ। বাপর লগে তাল ইটা সম্মান অয়নি, গাবিলা বাচ্চা কুবাড়ির বুঝেন না। ও আত্মা তারপর বকা বকে মারি দি। এই, কম মাত, তোর দাদা মরছইন 25 বছর আগে। অখনো মানষে তোর দাদারে ইন্তার চুরা ডাকে। আব্বা, মেম্বার কিতার লাগি আইছইন? কুনু দরকারে নি? না গো বইন, দরকার কুন্তা নাই। আইছলাম তুমি বেইমানিরে দেখতাম। দেখা শেষ, অখন যাইমুগি। মেম্বার, সম্পর্কে আপনে আমার গাঁওর ভাই লাগইন। সুন্দর করি মাতউক্কা, নাইলে বেইজ্জত অইয়া যাইবা ইন থাকি। পারবায় গো বইন, পারবায়। যে ফুরিয়ে হউররে বার করি দেয় বেইমানি করিয়া বাড়ি থাকি, এ ফুরিয়ে মেম্বাররে ছাড়তো নায়, বুঝলাম। ওবা মেম্বার, আর কুনতা যদি কওয়ার না থাকে, তে যাওগি রে বা, আমারে খানোখা মাতাইও না, আমার আস্তা শরীরে গতর গতর করে। এমনে ঘুমাইলে শান্তি পাই না। কালকে ওলা জুবরাইয়া নাইয়া করে তেল দিলাম মাথাত ইতায়। কই শরীরও মনে কয় একটু মনে অইলো বেসেত বেসেত যাইব না, যেই সেই, যাওগি, যাওগি। জি মেম্বার সাব, গিয়া নিজর চারকাত তেল দেউক্কা। আমরা বাপ বেটায় নানি, আমি আব্বার চারকাত তেল দেই, তাইন আমার চারকাত তেল দেইন। ইয়া মালিক, তোরে মাথা নাকি কই? মেম্বার সম্মানী মানুষ, যাওগি রে, যাওগি। মেম্বার সাব, তারা বাপ পুয়ার মাতে শরীরও খালি বিষ বিষ করে। হ্যাঁ? ও যাও। কমিনর লগে কমিন অইন না। ও বা মন্তাজ চাচা। উপরে আল্লাহ একজন আছইন। ইতার বিচার একদিন অইবো বা। আল্লায় ইতা সহ্য করতো নায়। আচ্ছা, এটা বিচার, এমনি বিচার, মন্তাজ আলী বিচার দিতে হইব। এক মাত মাতে, গুলাম বাচ্চা, অকল মাতে দিও। গুলাম বাচ্চা। ও, আমার কাছে মনে অয় না। ইতার হিংসা লাগে। ইতার হিংসা লাগে। মন্তাজ আলী কে কারলা? মন্তাজ আলী যে ফুরির খাতিরে অত ধন সম্পদ পাইছে, কিতা মনে করলা? হুন মনাই, রাগ গুসা কুনতা থাকতো নায়, কিন্তু কথা রইবো রে। তো কিতা অইলো? যে বউয়ে আমারে, আমার বুড়া মা বাপরে, আমার ভাইরে, আমার বাড়িত থাকি বার করি দিলাইছে, ই বউরে আমি আর দেখাত যাইতাম না। ই যদি মরিও যায়, এর বাদে ইগুর মরা মুখ দেখতাম না। মনাই, কথাটা বুঝার চেষ্টা কর রে বা, চেষ্টা কর। কিতা বেটা মনাই, কিতা অইছে? ও চাচা। খবরদার মতই, তুই কিচ্ছু বাবারে কইবে না, তুই যাগি। না রে মতই, তুই তার কথা হুনিস না, কিতা কইতে চাইরে ক। হুন মনাই, আমারে কওয়ার লাগি দে রে বা, কওয়ার লাগি দে। আমি ভালা করি জানি, আমার চাচি আম্মায় আর আমার কটাইচার মন পারতো নায়, বুঝছো? ও মতই, কিতা রে? আমার বৌমার কুনু সমস্যা নি? কথাই। চাচা, তুমার বৌমা তো বা 6 মাসের ফুয়াতি। আলহামদুলিল্লাহ, ইখান তো খুশির খবর। তে ইনো তো লুকালুকির কিতা? ও মতই, হ্যাঁ? আমার বৌমার শরীরখান ভালা নি? ভালা আছইন নি বেটি? ও ভাইজি, ফুয়াতি কিতা গো? ভাবি বেমার নি? দূর বেটা, ফুয়াতি বেমার নায়। এরে হুন, তোর ভাতিজা ভাতিজি দুনিয়াইত আর। তুই অইবে চাচা, আমি অইমু দাদা, আর তোর মা অইবা দাদি। বাবা, ইনো অত খুশি অওয়ার কিতা আছে? ভুলি গেছো নি আগর ঘটনা? কত বড় বেইমানি করছে তাই আমরার লগে। মানে? ও কটাইচা, তুমার বৌমার শরীরটা বেশি ভালা নায় রে বা, সকালে বেলায় আছাড় খাইয়া পড়ি গেছে। ইন্না লিল্লাহি, ইতা কিতা কস বেটা? বেটির বাপ-ভাই কিতা থাকইন না নি বেটির লগে? ও বেটা, বেটির কিতা বড় কুনু সমস্যা অইছে নি? ডাক্তার দেখাইছইন নি? ও চাচা, ডাক্তার দেখাইছইন বা, একটু মোটামুটি ভালা আছইন। অইলে রে ও। মতই, বউততা কইলাইছত, অখন তুই যাগি। এই, খাড়া বেটা, অইলে কিতা রে? অখান টপ্পারি কছাই মতই। মনাই কইছে, একটা বার তুমিতাইন যাইতায় রে বা। তাই বেটির জানে টানে তুমার তানরে দেখতো। এরে গো, আমরার বৌমা মনে কয় ভালা না, জলদি আও। ওই, এরে, দুয়ার লাগা আছে। এই আফজল চল যাই, তোর ভাবিরে দেখি। খাড়া বাবা, ই বাড়িত আর কুন মুখে পাড়া মারতায় গিয়া? দূর বেটা, অত মাত মাতিস না। আমি আমার নাতির লাগি যাইরাম। আমি কিতা অনো থাকার লাগি যাইরাম নি? চকুর দেখাখান দেখলে কিন্তু। ও কটাইচা, তুমিতাইন যাইও, আমি যাইয়ার গি। ওরে পুত, ওই, বাবা, এই। আমি যাইয়ার গি কামো। এই, তুই কামো যাইতে পারতে না, না করলাম। আমার লগে যাই তুই। এই দরজা লাগা, দরজা লাগা, দরজা লাগা। কিতা বেটি বৌমা, ভালা আছো নি? আব্বা, আপনারারে কষ্ট দিয়া আমি কিলান ভালা থাকি? বাবা, দেখা তো শেষ। তা বেলকির মাত হুনিও না, হুনার টাইমও নাই। চলো যাইগি। খাড়াও রে বা। ও বেটি বৌমা, তুমি পড়ি কিলা গেলা বেটি? পড়ছি না গো মাই। আমার বাপে আর ভাইয়ে চাইছলা আমারে জানে মারিলিতা। ই কিতা কও বেটি? তুমার বাপ ভাইয়ে তুমারে মারিলিতা আছলা কেনে? আব্বা, তারা চাইছলা সারা সম্পত্তি তারার নামে লেখিয়া দিলাইতাম। তে আর দিলাইলা না কেনে? তুমার তো বাপ ভাই, ই জানর উপরে রিস্ক নেওয়ার দরকার আছে নি কিতা? আরে সোনারি, অউ বাপ ভাই লইয়া তাক তাক করি আমরারে বাড়ি থাকি বার করি দিলাইলা। আর অউ বাপ ভাই অখন তুমারে মারিলিতা আছলা, জানি? কিলান দিলাইতাম? ই সারা সম্পত্তি আমার হউরর আমানত। দে রে বেটি, আমানত তো রক্ষা করতায় পারলায় না। তুমি আমার বিশ্বাসর লগে বেইমানি করলায় বেটি। জি না আব্বা, আমি আপনার লগে বেইমানি করছি না। আপনে আমারে ই সম্পত্তি লেখিয়া দেওয়ার পরে আপনার ফুয়া চাইছলা ই সারা সম্পত্তি বেচিলিতা। আমি তানরে বুঝাইছি, কইছি, "কিচ্ছু পাইতায় না, কাম কাজ করো। মা, বাপ, ভাই, বউ, সব দায়িত্ব তুমার উপরে।" তাইন আমার কথা হুনছইন না আব্বা। অউ আমি বাধ্য অইয়া আপনারারে কষ্ট দিয়া বাড়ি থাকি বার করিয়া দিছি। আমার জামাইর কান্দো বুঝা চাপাইয়া দিছি, যাতে তাইন রোজগারি অইন, জাগা বেচার ভূত যাতে তান মাথা থাকি বার অইয়া যায়। মাই গো, আমার হউ সময় একটা সন্দেহ লাগছে, আমার বিশ্বাস তো ইলা নষ্ট অইতো পারে না, নিশ্চয়ই না একটা কুনু কারণ আছে। আমরা একে গো মাই তুমারে দোষারোপ করছি, অথচ তুমার হউরে পাঁচ ওয়াক্ত নামাজ পড়ি তুমার লাগি দোয়া করছইন। আব্বা, আপনারা নানি আমারে মাফ করি দিলাইবা, তানরে ঠিক করার লাগি আমার গেছে আর কুনু রাস্তা আছিল না। সুমনা, তুমি সফল। আমি অখন থাকি রোজগারি অইছি, আমার ঋণ আছিল যেগুন, ইগুনও মারি দিছি। আমি অখন থাকি কাম কাজ করিয়া নানি, আমি সবরে ভাত খাওয়াইতাম পারমু, আমি সবরে লইয়া সংসার করতাম পারমু, সংসার চালাইতাম পারমু। ইতা সব তো আমার বউর কৃতিত্ব বেটা। আমি হউর, অথচ তুই জামাই আমার বউরে চিনতে পারলে না। সুমনা, আমারে তুমি মাফ করি দেও। আমি আর নানি সম্পদ নষ্ট করতাম নায়। অখন নিজে রুজি করমু, নিজর সংসার নিজে চালাইমু। দুই দিন বাদে তো আমার বাচ্চা কাচ্চা অইবো নানি, তারার তো ভবিষ্যতর কথা চিন্তা করা লাগবো না। গুলাম বাচ্চা, তুমি যেলা তুমার বাচ্চার কথা চিন্তা কররায়, আমি অলা আমার নাতির কথা চিন্তা করছি। আল্লায় বাঁচাইছইন, আমার বিশ্বাসো কুনু ভুল আছিল না।